హలో ఫ్రెండ్స్, వెల్కమ్ టు సాహితీ వంటిల్లు. ఇవాల్టి స్పెషల్ హైదరాబాదీ దమ్ కా ముర్గ్, నిజాం రాజుల ఫేవరెట్ చికెన్ కర్రీ. మీరు ఓసారి ట్రై చేశారంటే వావ్ అని అనకుండా ఉండలేరు. ఇది రొటీన్ చికెన్ కర్రీ స్టైల్లో చేయరు. దమ్తో చికెన్ కుక్ అవుతుంది. లెట్స్ స్టార్ట్. ముందుగా ఒక బౌల్లో 1/2 కిలో స్కిన్లెస్ చికెన్ తీసుకోండి. తర్వాత ఇందులో 2 టేబుల్ స్పూన్ల తరిగిన పుదీనా, 2 టేబుల్ స్పూన్ల తరిగిన కొత్తిమీర, 1 స్పూన్ జింజర్ గార్లిక్ పేస్ట్, 1 స్పూన్ ధనియాల పొడి, 1 స్పూన్ కారం, 1 స్పూన్ ఉప్పు అయితే మన రుచికి తగినంత, 1/2 స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ గరం మసాలా, 1 స్పూన్ వేయించిన జీలకర్ర పొడి, 1 నిమ్మకాయ రసం, 1 కప్పు వేయించిన ఉల్లిపాయ, 2 పెద్ద ఉల్లిపాయల్ని పొడవుగా కట్ చేసి వేయించుకున్నాను, 2 స్పూన్ల నెయ్యి. ఇవన్నీ కలిపి మ్యారినేట్ చేయండి. మసాలాలన్నీ చికెన్కి బాగా కలిసేలా బాగా కలిపి మూత పెట్టి 3 గంటలకు తక్కువ కాకుండా ఫ్రిడ్జ్లో పెట్టండి. అయితే మసాలాలో రాత్రంతా నానబెట్టి ఫ్రిడ్జ్లో పెడితే రెసిపీ చాలా బాగా వస్తుంది. ఈ విధంగా బాగా కలుపుకోవాలి. ఇప్పుడు మూత పెట్టి 3 అవర్స్ ఫ్రిడ్జ్లో పెట్టేద్దాం. ఇప్పుడు స్టవ్ మీద మందపాటి కడాయి పెట్టి 10 to 15 కాజూస్, 1 టేబుల్ స్పూన్ చిరోంజి పప్పు. ఇది సాధారణంగా ముస్లిమ్స్ చేసుకునే కీర్లో ఎక్కువగా వాడతారు. ఇది అన్ని సూపర్ మార్కెట్లలో దొరుకుతుంది. 2 స్పూన్స్ వాటర్ మిలన్ సీడ్స్, 25 బాదాంలు వేసి లో ఫ్లేమ్లో మాత్రమే మంచి సువాసన వచ్చేంత వరకు వేయించుకోవాలి. ఇది వేగడానికి 5 నుంచి 7 నిమిషాల సమయం పడుతుంది. ఇవన్నీ జార్లో వేసుకొని 2 పచ్చిమిర్చి, కొద్దిగా నీళ్లు పోసి ఎక్కడ పలుకులు లేకుండా మెత్తటి పేస్ట్ చేసుకోండి. ఇప్పుడు మందపాటి గిన్నెలో 2 స్పూన్ల నెయ్యి, 1 ఇంచు దాల్చిన చెక్క, 4 యాలకులు, 1 బిర్యానీ ఆకు, 4 లవంగాలు, 1 స్పూన్ సాజీరా. సువాసన వచ్చేంత వరకు ఫ్రై చేసుకొని గ్రైండ్ చేసుకున్న బాదం పేస్ట్ వేసి పచ్చివాసన పోయేంత వరకు లో ఫ్లేమ్ మీద వేయించుకోవాలి. ఒకసారి పచ్చివాసన పోయాక వెంటనే స్టవ్ ఆఫ్ చేసి 1/2 కప్పు పెరుగు వేసుకొని బాగా కలుపుకోండి. ఇప్పుడు మసాలాలో నానబెట్టిన చికెన్ అందులో వేయాలి. ఇప్పుడు బాగా కలిపి $50 ml వాటర్ వేసుకోవాలి. ఈ రెసిపీకి నీళ్లు ఎక్కువగా అవసరం పడదు. చికెన్ని బాగా కలుపుకొని గిన్నె అంచుల మీద ఏదైనా పిండి పెట్టుకోవాలి. ఇప్పుడు చికెన్ పైన 2 స్పూన్ల నూనె వేసుకొని మరోసారి బాగా కలపండి. పిండి జారిపోకుండా గట్టిగా మూత పెట్టి సీల్ చేయండి.
ఈ దమ్ మీరు 10 నిమిషాలు మీడియం ఫ్లేమ్ మీద 5 నిమిషాలు లో ఫ్లేమ్ మీద కుక్ చేసుకొని ఆ తర్వాత స్టవ్ ఆఫ్ చేసుకొని 30 నిమిషాలు అలాగే వదిలేయాలి. ఇది అస్సలు మర్చిపోవద్దు. 30 మినిట్స్ అలాగే ఉంచాలి. 30 నిమిషాల తర్వాత దీని రుచికి ఎవరైనా అలా ఫిదా అయిపోతారు అంతే. అంత బాగుంటుంది, అంత రిచ్ గా ఉంటుంది టేస్ట్ లో. స్పెషల్ అకేషన్ లో ఒకసారి ట్రై చేసి చూడండి. మిమ్మల్ని అందరూ ఎంత అప్రిసియేట్ చేస్తారో చూడండి. మా ఇంట్లో ఇది చాలా చాలా ఇష్టంగా తింటారు. అయితే మీరు ఒకసారి ట్రై చేసి మీకు ఎలా కుదిరిందో కామెంట్ చేయండి. నా వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా కామెంట్ బాక్స్ లో కామెంట్ చేయండి.